야, 좀비고 교장 가기. 나도 렉 걸리는데 뭔 개소리야. 나도 렉 걸린다고. 또 나봐. 네. 설마 내가 너한테 엄청 심한 말 해줄까? 네 여친은 바로 김길수다. 아, 렉 개오죠? 속쓰려. 야, 이제 다시 좋아졌다. 누나 더 안 좋은 이야기를 해줄까? 연병 아직도 렉 걸려. 더 심한 이야기를. 야, 와이파이 개똥이야. 바로 그 여친은 이거 좋은 이야기야. 정지현이야. 아씨, 렉 걸려. 여친 있는 것도 안 좋은 거야. 완전 못하네. 저희 학교에 나 내기 걸려. 어우, 렉 걸려. 학교에 여친 있다. 맞아. 맞아. 돌려줘, 머리. 몰라 이런 거. 야, 우리 서버 좋은 데로 가자. 야, 여기 못하겠다, 야. 이모한테 다 말해줄게. 어우, 야, 이 서브로 가자, 이거 하고. 렉 걸려 뒤지겠네. 미친 순간이동. 자 이거 야, 걔 이제 온다. 자 이거 독수리 발톱에 강하게 아, BF 사과. 아, 죽냐고. 주냐고? 시딩. 아, 렉. 야, 렉 개심하잖아. 채어 혼자 뭐 하잖아. 돌격이라도 해. 뭐야. 난 지금 돌려줘. 어우, 렉 걸려. 또 멈췄어. 응, 나 왜? 렉 개심해. 야, 왜 이거 끝나고 서버 좋은 데로 가자, 준호야. 응, 이석. 이석이. 상으로, 상으로. 아, 3은 사람 너무 없지 않아? 그런가? 이로 갈까? 아씨, 렉. 아니야, 3이 꿀이야. 왜? 아니면 8로 가, 8. 발 없을걸? 제일 맨 끝에 있는 야, 나 상으로 갈게. 300명밖에 없어. 아, 내 하드건 다 날라갔어. 아이디 잃어버렸어. 됐다. 근데 뭐가? 내가 갈 거야, 짜샤. 하면 죽는다. 야, 이거 봐봐. 해야지. 니 7개에서 더 쓰면 죽는다. 나 잠만. 나 스킨 좀. 나가봤어. 아, 뭐하냐? 누답. 나 좀 불러줘. 뭔 개소리야, 나도 나왔는데. 근데 징계의 거인을 할 건데 왜 좀비 스킨을 왜 바꿨냐? 가면 좀 해주가, 여기. 나 부를게. 역시 우량하는 멍청이었어. 아니야, 나 그냥 어썸블에서 뽑은 건데. 멍청. 나 니 파이어. 그럼 니 체어가. 입냄새. 체어 가라고. 들어온 사람 자동 메딕. 최종 매직 축하합니다. 그리고 당황하셨나요? 나갔어요. 카드. 아니, 얼음화살. 카드. 미스. 나도 좀비고 하고 싶어. 궤도키드 카드총. 뿅. 노잼이다. 니 아처래, 왜지? 이 엠블럼 있는 거 아님? 이거 좀비고 해야지. 됐다. 폐기일게 메딕 하는데? 53렙이? 야, 이제 잘 된다. 야, 비켜. 아니, 이제 맥스야. 아, 신호 좋은 듯. 야, 이제 메스거든. 솔직히 아니고. 빨리 와, 빨리 와. 딱스. 메스. 맥스 31살. 어쩌죠. 갑자기 화살이 안 나가. 야, 민준아! 도현이가 너무, 진짜 나 개삐삐야, 이랬어. 야, 빨리 치자. 괜찮아, 나 들었다.
아 진짜. 아 파이어 렉 개우죠. 아 화살이 또 안 쏴져. 근데 크리티컬이 4렙밖에 안 되는데 지금 이할 때. 잘라줘와. 아씨 왜 안 눌려? 오답인가? 왜 안 눌리냐고? 왜 이렇게 화살이 안 눌려? 아씨. 그래. 야 돌격 돌. 가자. 렉 걸려. 이게 그나마 렉 안 걸리는 건가? 가자. 다 된 거야. 그럼 내가 이거 가만히 깼어? 어. 저 뽀록임. 김의 개 못함. 야 우리 다 깨고 있어. 다 깨고 들어가 그러면 점수 개 높아지. 12,000님. 옆에서 왜 스와이프 지기야? 야 그냥 가자 둘이서. 돌체는 뭐냐? 들어왔구나. 야 애들 다 죽이고 들어갔어. 이거 좀비잖아. 응. 좀비가 하잖아. 나무로 미친놈아. 렉 걸려. 아쳐가. 나 지금 아쳐다 이거. 나무로. 갑시다. 갑시다 사망. 갑시다 사망. 갑시다 사망. 아 들겠네. 우동이 몇 초야? 내려간다. 오지 마라. 나대다 뒤지지 마. 가라! 김두현 몽둥박치기! 화살 드럽게 안 눌려. 씨링. 손 좀 닦고 와야겠어 좀 이따가. 야돼. 근데 의자에서 팍팍 소리가 나. 살짝 말이 안 돼. 가지 얘들. 나 안 쏴줘 화살이. 노답인가봐. 다음으로. 요즘은 조티가 아프리카 TV를 저를 못 이기고 좌절해서 유튜브를 접었다죠. 유튜브 접으니까 저거 이제 똥이 됐어요. 아우 맞다. 이게 원래 똥이었습니다. 맞아요 원래 똥이었어요 조티는. 조티 방송 겁나 노잼이죠. 원하는 거야? 지는 왜 봐? 잠깐 우리 갇혔어. 역시 아프리카 TV 하면 악어 아니겠습니까? 아 개뻘짓 했어. 나 갇혀가지고 나도. 쏘려다가 쏘려면 앞으로 가죠. 아 파이어 렉 걸렸어. 파이어 깼어 아주. 너무 저격하지 마. 나놈이 사랑해. 안 물어. 야 거기 왜 가? 그냥 죽여. 알았어. 점수 얻어. 다 물어. 누가 안 먹어? 인정. 니도 멍청해. 왜 계속 뒤져? 멍청해. 이 조티 서른 한 사람. 아니 나 컨트롤이 너무 떨어졌어. 너무 잘 안 눌려가지고. 야. 부셔. 저 노답. 과연. 사과. 버려. 아니 왜 나? 넌 버려. 일단 넌 버려. 일단 교무실 가고요.
여기서 어딘지 아니? 화장실 아니면 교실에 있어. 가. 다 물고 가. 아니, 멍청아. 여기서 칠 없으면 안 돼. 원래 이거 도티선을 한다면 뭐? 아니, 멍청아, 왜 튕겨? 못함이네. 여기 있다. 슈딩. 개무서웠습니다. 아, 왜 날 따라와요? 여기요? 뭐 하는 거죠? 이거? 한번 전 보겠습니다. 수김이요? 나 순간 뭐뭐 하는 줄 알았어. 그니까. 그 가로라면 내 거 커. 뭔데? 아씨, 교장 못 갔어. 뭐가 찍은 거.